హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు పాట్స్ డిషెస్. ఈరోజు మనము వేడివేడిగా అల్లం టీ చేసుకొని తాగుదామా? అల్లం టీ వల్ల మనకు చాలా ఉపయోగాలు ఉన్నాయి ఫ్రెండ్స్. లైట్గా హెడేక్గా ఉంటే బాగా అల్లం టీ చేసుకొని తాగండి, ఇమ్మీడియట్గా మీకు రిలీఫ్ వస్తుందన్నమాట. దీనికి కావలసిన పదార్థాలు అల్లం బాగా తురిమి పెట్టుకోవాలి. తర్వాత కొన్ని నీళ్ళు, తర్వాత ఒక గ్లాస్ అన్నమాట. తర్వాత కొంచెం బెల్లం కానీ చక్కెర కానీ లేదంటే హనీ కానీ ఏదైనా వేసుకోవచ్చు. ఇప్పుడు మనము దీన్ని పొయ్యి మీద పెడదాం, వాటర్ని బాగా మరగనిద్దాము. తురిమిన అల్లం వచ్చేసి మనము నీళ్ళల్లో వేసేసుకుందాం ఫ్రెండ్స్. ఇప్పుడు ఇది కొంచెం బాయిల్ అవ్వాలి, బాగా బాయిల్ అవ్వాలి. బాగా బాయిల్ అవుతే బాగా శొంఠి వాసన వస్తుందన్నమాట అల్లం టీ. మామూలుగా అల్లం మనం పచ్చిదా అనుకుంటాము. చూద్దాం, దీన్ని కొంచెం సేపు బాయిల్ చేస్తాం. అంతలోపల నేను మీకు కొన్ని ఇంపార్టెంట్ విషయాలు చెప్తాను. అల్లం టీ తాగటం వలన ఏమవుతుందని, కొంచెం హెడేక్గా ఉందనుకోండి, బాడీ పెయిన్స్ ఉన్నాయనుకోండి, తర్వాత మనకి కాళ్ళల్లో వాపులు కానీ ఏదన్నా ఉన్నాయనుకోండి ఫ్రెండ్స్, మళ్ళీ తొందరగా చాలా రిలీఫ్ వస్తుంది అనమాట. అల్లం టీ తాగటం వల్ల చాలా రిలీఫ్ వస్తుంది. మనకి గ్యాస్ ప్రాబ్లం ఏమన్నా ఉంటే కూడా, ఒకసారి మీకు ఏమన్నా ఇండైజెషన్ ప్రాబ్లం అయిందనుకోండి, అల్లం టీ తాగితే కన్నా మనకి ఏమవుతుందంటే ఇమ్మీడియట్గా మోషన్ ఒక 2 hours 3 hours కడుపు ఖాళీగా అయిపోతుంది, బాగా రిలీఫ్ అయిపోతుంది అనమాట. కాన్స్టిపేషన్ ప్రాబ్లం ఉన్నా కూడా, చాలామందికి మార్నింగ్ టైమ్స్ కాన్స్టిపేషన్ ప్రాబ్లం ఉంటుంది కదా, మార్నింగ్ లేస్తానే అల్లం టీ తాగేసేయండి ఫ్రెండ్స్. 10కి 11కి కడుపులో గ్యాస్ ప్రాబ్లమ్స్ ఏమున్నా కూడా తగ్గిపోతాయి అన్నమాట. ఇంట్లో 2 teaspoons ఆఫ్ జింజర్లో ఎన్ని కెలోరీస్ ఉంటాయంటే చాలా తక్కువ కెలోరీస్ ఉంటాయి, 4 calories ఉంటాయి అన్నమాట. సో దీని గురించి మనమేం వెయిట్ పెరుగుతామని మనమేం టెన్షన్ పడక్కర్లేదు. ఆకలికి కూడా చాలా మంచిది ఫ్రెండ్స్. ఇది కడుపు బాగా ఆకలి కానీ పిల్లలకి ఒక్కరోజు అల్లం టీ చేసి ఇచ్చేస్తే బాగా ఆకలి అవుతుంది, బాగా తెల్లుతుంది కదా. ఇప్పుడు మనము కొంచెము, నా దగ్గర బెల్లం ఉందన్నమాట, బెల్లం వేసాను దీంట్లో. ఇది బెల్లం పొడి ఫ్రెండ్స్. ఇది కలపటానికి ఈజీగా ఉంటుంది, బాగుంటుంది, కంఫర్ట్గా ఉంటుంది. అల్లం అప్పుడే తెల్లిపోయిన వాసన వస్తుంది ఫ్రెండ్స్, ఇక్కడికి వస్తుంది. ఇప్పుడు బాగా తెల్లింది కదా, వాటర్ కూడా ఎల్లోయిష్గా అయినాయి. అల్లం టీ అని మీరేం భయపడక్కర్లేదు, చాలా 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 బాగుంటుంది. నా ఫేవరెట్ టీ అనమాట ఇది. నేను డైలీ తాగేది ఇదే, నాకు చాలా హ్యాపీగా ఉంటుంది ఇది తాగితే. మీరు హనీ కావాలంటే హనీ వేసుకోండి, ఇంకా బాగుంటుంది. హనీ లేకుంటే బెల్లం వేసుకున్నా పర్వాలేదు. అంతే ఫ్రెండ్స్. ఇప్పుడు మనం దీన్ని వడగొట్టుకుందాము. దీంట్లో కొంచెం ధనియాలు వేసుకున్నా కూడా చాలా బాగుంటుంది, ధనియాలు కూడా బాగుంటాయి. ఎంత ఘాటుగా ఉందో తెలుసా ఫ్రెండ్స్, చాలా బాగుంది. స్మెల్ అయితే సూపర్ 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 ఉందన్నమాట. సో మనం రోజు మార్నింగ్ కానీ ఈవినింగ్ కానీ వేడివేడిగా అల్లం టీ తాగుతాము, మనం కలిసి తాగుదాము. చూడండి, ఎల్లోయిష్గా ఉంది, కొంచెం అల్లం మొత్తం దిగిందనమాట. ఓకే, అందరం కలిసి తాగుదాం ఫ్రెండ్స్. అల్లం ఫ్రెండ్స్ అనమాట మనం. బాయ్.